누가 들림 받는가 그렇게 해놔요. 誰が引き上げられるのか。 누가 들림 받는가. 誰が引き上げられるのか。 그리고는 가로 열고 성경 구절을요. まあ聖書の御言葉をあげます。括弧して、 마태복음 マタイの福音書 24장 24章 37절에서 37節から 25장 25章 46절까지 46節まで。 자, 거기 이제 우리 제목이에요. 이 제목 궁금하죠? これが題名ですよね。 자, 우리 이거 하나하나 좀 정리해 봅시다. これについて一つずつ学んでいきましょう。 1번 第 써놓고 1、 들림받는 목적이 무엇인가? 引き上げられる目的は何か。引き上げられる目的とは何か。 그러면 우리 같이 이제 의논해 봅시다. 皆さん一緒にちょっと考えてみましょ 그러면 그 밑에 조그만 1번 う。その下に丸1、 오케이. 항상 이런 식으로 우리가 논리적으로 정리해 나가요. このように論理的に整理していっていきましょう。 들림받는 목적이 무언가? 引き上げられる目的とは何か。 그러면 뭐라고 대답해야 돼요? そうすればどのように答えればいいんですか。 혼인잔치에 참여하기 위해서 婚礼に参加するためである。 그렇게 됐죠? 혼인잔치에 婚礼に 참여하기 위해서요. 参加されるため。 그렇죠? 참여하기 위해서. 参加する。 우리가 이걸 논리적으로 우리가 지금 번져나가는 거예요. これ論理的にちょっと考えてみるってことです。 그러면 그 밑에 조그만 1번도 まだその下に小さい1。 혼인잔치에 참여하기 위해서. 그러면 婚礼に参加するために。 혼인잔치에는 어떤 사람이 참여하는가? 婚礼にはどのような人が参加するのか。 혼인잔치에는 어떤 사람이 婚礼に 참여할까? はどのような人が参加するのか。 그 다음 넘버를 더 봐요. 어떤 사람이 참여할까? 그러면 예수님의 신부 후보생들이 참여한다. イエス様の新婦の候補者たちが参加する。 예수님의 イエス様の新婦の候補者たち。 신부 후보생이에요. 아직 신부가 新 아니에요. 婦の候補者たち。まだ新婦ではないですね、候補者。 신부 후보생들이 참여하는 거예요. 新婦の候補生たちが参加する。 그렇죠? 그러면 여기에 2번 쓰고 여기다 2번. 2番。 여기 큰 넘버 2번, 2번. 오케이, 야. 오케이. 자, 그러면 또 봅시다. 그러면 신부 후보생들은 언제부터 만들어졌나? 이렇게. そうしましたらですね、新 신부 婦の候補 후보생들은 者たちはいつから作られたのか。 언제부터 만들어졌는가? 新婦の候補者たちはいつから作られたのか。 그러면 여기 한번 대답해 보세요. 언제부터 만들어졌는가? いつからでしょう。皆さんちょっとそれに対して答えてみてください。 여기 이제 작은 넘버라 그러면 거기에 대한 답을 찾아요. 신부 후보생은 아담 타락부터 시작해서 新婦候補者はアダムのタラクから、 그때부터 가로 열고 주전 4000년에 かろうして BC4000年ですね。 그곳에서 そこから始まって
예수님까지 4,000년이 イエス様までが4000年です。 그 사이에 살았던 소위 말하면 끝 크리스천들이에요. まあ、その間まで生きていった良いクリスチャンです。 예, 그 사이에 살았던 이제 사람들이고 その間に生きていた人たちであり、 가로 열고 요걸 구약 시대라 이렇게 쓰면 돼. それで格好して旧約時代、 구약 시대에 특별한 하나님의 자녀들이에요. 旧約時代に 구약 시대에 旧約時代の特別な神の子ら、 특별한 하나님의 자녀들이.旧約時代の特別な神の子らである。 그리고 여기 2번은 第 또 2番、 예수님의 12 제자들 イエス様の中に弟子たち、 또 바울 팀들 まだパウルのグループ、 또 교회 시대에 지금까지 まだ教会時代の今まで 특별한 기독교인들 特別なキリスト者たち、 요 사람들이 아닐까라고 우리가 추측을 하는 거예요. その人たちではないだろうかというと私たちは思うわけであります。 우리가 추측을 하는 거예요. 그러면 여기 3번에 여기 まあ、3番、大きい3番、 그러면 우리가 신부가 될 수 있는 자격이 뭘까? 神父になるための資格とは何なのか。 신부가 될 수 있는 자격이 뭘까? 神父になるための資格とは何か。 그러면 이 큰 1번, 거기다 자꾸만 1번. 이것은 まあ、1番、 내가 잘나서가 아니고 私たちが賢いわけではなく、 여기 중요한 개념이 내가 잘나서 내가 선한 행위를 했기 때문에 신부가 되는 게 아니라는 거예요. 私たちが良い行いをしたから神父になるわけではない。 그러면 뭔가? それでは何か、 그러면 거기에 조그만 1번 또 まあ、小さい1番、 이것은 これは 하나님이 전적으로 베푸시는 은혜로 신부가 되는 거예요. これは神様に与えられるすべて 은혜로. 100%の恵みによるものである。 예. 그 구약의 유명 인사들 우리 봤잖아요. 신약의 유명 인사들 자기가 잘나서 그런 유명 인사 된 사람 아무도 まあ、旧約の有名な人たち、新約での有名な人たち、自分たちが賢いから偉いからそうなったわけではないですね。 여기 2번 쓰고 2번은 그냥 구약이나 신약의 유명 인사들이 旧約や新約での 이 사람들이 자기네가 有名な人たち 잘나서 が自分たちが 유명 인사 된 게 아니에요. 偉いから有名になったわけではない。 그것은 전적인 우리 예수님의 은혜를 받았기 때문에 그래요. それは神様から恵みを受けられたからである。 그래서 그 다른 또 넘버 세 번째는 まあ、3番目、 은혜는 恵みは 우리 예수님이 나에게 일방적으로 베푸시는 호의를 베푼다고 그러죠. 恵みは神様が一方的に与える報いである。 호의, 일방적으로. 一方的な報いである。
호의. 일본말 호의 있죠? 一方的な恵みである。与えられる報いである、報いである。恵みは神から一方的に与えられる報いである。 오케이. 그 영어로는 favor라 그래. favor. 英語ではフェイボーと言います。 그런 이런 우리 다 일본서 이 favor. 가로 열고 예수님이 우리에게 일방적으로 favor를 베푸시는 거예요. イエス様が私たちに一方的に与えられる恵みである。 예. 報いである。 내가 잘나서가 아니고 ホイ、 호의, 호의. 한국말로는 호의야. まあ、ホイと書きましょう。報いも。 야, 호의 그거 아니에요. 호의. 한 번 일본 사람들 사전 한번 찾아봐요. 구글 해보세요. 아니. 行為、行為、行為。まあ、行為も報いも同じじゃないのまあ、行為である。 맞아요? 예. 거기 이제 그런 거. 일방적으로 호의를 베푸는 거예요. 一方的に行為が与えられる。 그러니까 우리가 할 말이 없는 거예요. ですから私たちは何も言うことができない。 이것을 그대로 이제 나에게 적용하는 거예요. 우리가 이게 여기 앉아서 지금 우리 이런 공부하면서 대부분의 사람들은 일본 사람들이나 또 일본 사람들의 가정교회에 대해 관심도 없는데 어떻게 나한테 가정교회까지 하도록 이런 기회를 주시는가? 이게 호의로 보는 거예요. まあ私たちがその家の教会をすることも考えたこともないのに、なぜ私たちがこのような家庭の教会ビジョンを与えられることができるのか、これは神の行為である。 그걸 꼭 노트에 적으세요. 이게 우리 삶에서 어쩌다가 나보다 더 잘난 사람도 많고 똑똑한 사람도 많고 나는 학교 다닐 때 별로 공부도 잘 하지도 못했는데 어떻게 그런 사람들에게 베푸지 않고 나한테 베푸시나? まあ私たちはあんまり偉くもなく賢くもないのに学校行った時にそんな優秀でもなかったのに、なぜ私にこのような恵みが与えられたんだろう。 예, 이것을 깊이 깨닫는 사람이 이 신부 후보생의 자격이 있는 사람이에요. このようなことを深く黙想する人が神父になる資格があるのであります。 이것을 깨달은 사람은 우리가 이제 그래서 이런 성경 공부를 하는 이유가 이걸 깨달은 사람은 우리 들림의 그 모든 그 비전들 있죠? 우리 지난 시간에 공부했잖아요. 그런 것이 쫙 보이는 거예요. それを悟られる人はその引き上げられる私たちが学んだそのことが見えてくるわけであります。 그리고는 나는 이 7년 환란을 통과하지 않는구나. 이것을 보는 거예요. 비전. それで私はこの7年の観念を通過しなくてもいいんだということを見ることであります。 그뿐 아니라 나 때문에 내 가족들, 내 부모님들, 내 후손들이 들림 받겠구나. 私だけではなく私の家族、私を通して私の家族、私の子孫も引き上げられるんだろうな。 우리 가족들은 지금 별로 믿음도 없고 그런데 나 때문에 노아처럼 나 때문에 내 가족들도 호의를 받겠구나. 私の家族はそんなに信仰もないのにノアのように私のために私たちの家族も救われるんだな。 이것을 묵상하면서 예수님 나는 별로 똑똑한 사람도 아니고 별거 아닌데 저를 이렇게까지 했었어요? 하는 거예요. それを黙想しながら私は賢くもないのになんでそのような恵みを与えてくださるのかなということを思うことであります。 그런 마음을 우선 가지게끔
성령님이 인도하세요. そのような心、思いを思うように聖霊様が導いてくださる。 그러면 성령님께서 나에게 그런 겸손한 마음을 주시면, 그래서 이제 팔복 중에서 마음이 가난한 자는 복이 있나니 그랬잖아요. 이런 마음을 私たちに 가지고 そのような心ありますと、心貧しい者は幸いであるというように、 그러면 성령님이 내가 노력하지도 않는데 나에게 이 신부될 수 있는 모든 조건들을 조금씩 베푸세요. 私たちが努力もしなくても、聖霊様が私たちに少しずつそれを与えてくださる。 신기하게. 不思議に。 그러면 이 예수님의 신부가 되는 조건이 뭐예요? 제일 イエス様の神父になる条件とは何でしょうか。 이 자격 중에 굉장히 중요한 자격이 있어요. その資格の中でとっても大切な資格があります。 예수님이 내 남편이기 때문에 イエス様は私の進路でありますから、 남편을 최우선으로 사랑하는 마음이 들어오는 거예요. 進路を愛する 네. そういう心が入ってくる。 여기 지금 이거 다 했지. 미안해. 내가 미안해. 지금 여기 계속 한 거예요. 여기 2번, 여기 2번, 여기 2番として、 요 イエス様は私たちの夫になる。 남편을 사랑하는 마음이 들어오는 거예요. 夫を愛する心が生まれてくる。 그러니까 성령님이 그렇게 이끄시는 거예요. 聖霊様がそのように導いてくださる。 이 은호의를 받은 사람은 そ 호의를 の 받은 行為 사람은 を与えられた方は、 그런 마음을 가지게끔 이끄세요. そのような心が与えられるように導いてくださる。 그 말은 이 말은 뭐예요? 예수님을 사랑한다는 것은 このイエス様を愛するということはどういうことですか。 두 주인을 섬기지 않는 거예요. 二つの囚人に使わないことであり、 두 주인을 섬기지 않는 거예요. 二つの囚人に使わない、 그건 내 힘으로 안 使 돼. えないことである。それは私たちの力ではできない。 여기 이제 마태복음 6장 マタイの福音書6章 24절. 24節、 예, 두 주인을 섬기지 않고 二人 이게 の囚人に使わないこと、 내 힘으로 안 돼요. 私た 절대로 ちの力ではできません。絶対にできません。 예, 성령님이 이끄세요. 聖霊様が導いてくださる。 그래서 가정교회를 한다 그러면 자기도 모르게 이제 이 세상의 돈, 명예 이런 것들에 대해서 매력이 없게 만들어놔요. ですから、家の教会や福音を伝えることになると、この世の名誉やお金にはあんまり興味がなくなります。 그래놓고는 가정교회에 대한 소망을 자꾸 나에게 줘요. それで家の教会、福音を伝えることに私たちに望みを与えてくださる。 그거 어쩔 수가 없어요. 예. 이렇게 성령님이 이끄시는 거는 아하, 이분 예수님을 사랑하려고 하는 마음을 가졌기 때문에 신부감이구나 우리가 알 수가 있어요. その聖霊様が導いてくださること、聖霊様が私たちをそのように導いてくださるんだなということが分かります。 그건 내 힘으로 안 돼요. それは私たちの力ではできません。 아까 내가 우리 형제에게 버스 택시 그만하라고 100번 해야 말 안, 그건 안 돼요. 성령님이 만지셔야 돼, 저분. さっき私がですね、タクシー運転をもうやめてくださいといくら言ってもそれはできません。聖霊様が導いてくださらなければできない。 그러니까 부담 가지지 마세요. ですから負担に思わなくても大丈夫です。 절대 부담 가지지 絶 마시고 対に負担に思わないでください。 저 아들을 주님이 여기에 이렇게 3번씩 보낸 걸 보니까 분명히 예수님이 저 아들에 대해서 관심이 상당히 많으세요. あの方はこのところに3回も送ってくださったということは聖霊様が彼に対して関心を持っておられる。 네. 내 보기에는 베드로 같은 아들 같아. 私が見るにはペドロのような子であるのではないかと思います。
주님의 때가 있어요. 때가 神 있으면 様の時があります。 그런 소원을 주시고 저런 분들은 한번 시작하면 큰일 치를 そ 사람. の願いを与えられ、そのような方が、まあ、始められると、大きなことを成し遂げてくださると思います。 예. 저런 분들은 항상 겸손한 거예요. 나 같은 사람을 주님이 쓰세요 하고. もうあのような方はですね、いつも謙遜の中で私のようなものを用いられるのか。 예. 나는 교수도 아니고 박사도 아닌데 나는 택시 운전수인데 어떻게 나를 쓰십니까? 私は教授でも 고백을 항상 博士でもないのに、タクシー運転手やってるのになぜ神様は私のようなものを用いてくださるのか。 그런 겸손이 있는 사람이에요. そのような謙遜を持っていらっしゃる方である。 주님이 이제 반드시 멋있게 쓰실 거예요. まあ神様は必ず用いてくださると思います。 근데 당장 그만두라고 그러는 게 아니에요. 今すぐやめなさいということではありません。 걱정하지 말아요. 心配しないでください。 자, 이렇게 남편만 섬기는 거예요. まあ 그렇죠? 夫だけに使えることです。 예, 여기 남편만 섬기는 거예요. 夫だけに使えることである。 이런 사람은 자동적으로 남편의 아기들을 임신하게 돼 있어. まあこのような方々は自動的に夫の子供を産むようになる。 예, 남편의 아기들을 임신하게 돼 있어. 夫の子供を妊娠することになる。 이게 무슨 말이에요? 이렇게 보니 子供を妊娠することになる。身ごもる。 주변을 보면은 これはどういうことかというと、 저분 내가 복음 전해서 영적으로 하나님의 자녀 만들어야지 하는 생각이 자꾸 들어와. まあ、そ 주변을 の周囲の 보면 人を見てですね、あの人に福音伝え、あの子供神の子にしたいなという、そういう心を持つことになる。 그래서 그 사람을 데리고 식당에 가서 밥도 사주고 そしてそのような人を連れて食堂に行ってご飯もおごったりする。 도움이 필요하면 가서 助け 도와도 が 주고 必要であれば助けてあげる。 이 사람이 아직 하나님의 자녀는 아니에요. まあ、その人がまだ神の子ではない。 그것을 제가 뭐라고 표현하냐면 임신했다고는 임신. それを私は何と表現するかというと、妊娠したということに表現します。 그게 눈에 보이는 거예요. 많은 사람들을 임신하는 사람들이 보이는 そ 거예요. の多くの人を身ごもるということを見ることである。 근데 내 힘으로 안 돼요. それは私たちの力じゃでき 은혜가 ませ 있어야 ん。 돼. 임신해서 이제 때가 되면 어떻게 해요? 아기를 身ご 출산하죠. もって時になれば子供を出産することになる。 출산. 出産。 예. 출산이 뭐예요? 出産というのは何ですか？ 출산이 예수님을 영접하는 거예요. まあ、出産というのはイエス様を受け入れることです。 그걸 우리가 born again 그러죠. それを私たちはborn againと言いました。 그런 말 쓰죠. 예. そのような言葉使いますよね。 여기 born again 영어로 써요. born again. 주 안에서 새 사람 된 거예요. 태어났다. その中で新しく生まれ変わっているということです。 이런 사람들을 예수님의 신부인 거예요. このような方々がイエス様の新婦である。 우리가 가정교회를 지금 하는 건 다 이 과정을 걷게 해서 하는 거예요. 私たちが今家庭、家の教会やろうとすることはこのような家庭をすることです。 그런데 보세요. 아기가 태어만 나면 돼요? 뭐 해야 돼? 아기를 子供を出産するだけで、誕生するだけでいいですか？ 양육해야 돼. 예? 子供が生まれたら養育していかなきゃいけない。 야, 양육을 해야 돼. 이제 양육을 아주 이빨이 없는 애들 젖을 먹이고 그러다가 이제 딴 다른 음식이 순서가 있어 순서가. 赤ちゃんになれば、その歯がなければ、それを食べ物させてあげて、その 여기 成長していく。 젖을 먹이고 고체 음식 먹이고 이렇게. 離乳食を与え、 젖, 우유. まあ、乳を飲ませる。 그러면서 고체 음식 먹이고. そしてまた離乳食を食べさせ、 그러니까 우리가 가정교회를 하는 게 이걸 다
해야 되는 거예요. ですから私はその家の教会するってことはそのようなことをすることであります。 예. 그러면 먹여서 여기에서 어떻게까지 먹여야 돼요? そしてそれ 자녀들에게. を食べさせてどのようにまで食べさせなければならないですか？ 이 자녀가 성장해야 돼요. この 그렇죠? 子が成長していかなければならない。 성장해서 成長して 어디까지 성장해야 돼? どこまで成長しなければならないですか？ 요놈을 예수님께 시집 보내야 돼. まあこの子をイエス様に花嫁として送らなければならない。 예수님의 신부가 되는 수준까지 イエス様の神父となるまでの数字まで成長させなきゃいけない。 그래가지고 예수님의 자녀들을 낳는 요 과정을 그대로 それでまだイエス様の子を身ごもるこの同じような過程をまだ繰り返しできるように。 이런 사람을 예수님이 너는 내 신부다 こ 그러는 のような人々をイエス様はあなたは私の神父であるというわけであります。 그러니까 예수님을 사랑하고 ですからイエス様を愛し 예수님의 아기들을 임신하고 낳고 イエス様の子らを身ごもり出産し 양육하고 養育し、 이것을 하는 사람을 예수님의 신부라고 まあ、成長させるその人たちをイエス様の神父であるということです。 우리 가정교회가 해야 될 사명이 요건 거예요. この家の教会がやらなければならないその使命がこれであります。 이런 사람을 예수님께서 너는 내 신부다 그래서 들림시키는 거예요. まあこのような方々イエス様はあなたは私の神父である、それで引き上げられる、引き上げてくださる。 알겠어요? いいですね。 자, 예수님이 감남산 설교를 하실 때 마태복음 24장 イエス 25장에 様はマタイの福音書24章25章でオリボの山の説教をなさるとき、 들림받는 사람의 여기 이제 引き上げられる人を 들림받는 사람에 대한 引き上げられる人に対して 비유를 네 가지로 비유를 드셨어. 引き上げられる人の対して比喩を例えを4つで話しました。 네 가지의 비유를 드셨어요. 4つの例えは話しました。 이것을 제자들에게 가르쳤고 これを弟子たちに教えてくださり、 그리고 이 말씀이 예수님의 재림 전에 기독교인들에게 가르치는 거예요. この御言葉がイエス様の再臨の前にクリスチャンに教えることであります。 재림 전에. 面白いですよね。 자, 이 비유를 우리가 한번 볼 필요 있죠? まあこの比喩を私たちは見る必要がありますよね。 보시겠죠? 자, 우리 선교사님이 읽느라고 이제 바쁠 거예요. 그래서 첫 번째 비유예요. 우선 한번 마태복음 マタイの福音書 24장 24章 24장 45절에서부터 45節から 51절까지 51節までお読みいたします。 여러분들 평소에 다 아는 내용이에요. 皆さんも知っていらっしゃる言葉であります。 요거 비유를 여러분들이 딱 읽고는 요 비유가 뭔지를 한번 무슨 비유인지를 우리 한번 どんな比喩なのかを皆さん考えてみてください。45節から主人がその家のしもべたちの上に立ってて時に応じて食物を備えさせる忠実な肥料深いしもべは一体誰であろうか、誰であろう。主人が帰ってきた時その上に勤めているのを見られるしもべは幸いである。よく言っておくが主人は彼を立てて自分の全財産を管理させるであろう。もしそれが悪いしもべであって自分の主人は帰りが遅いと心の中で思い、そのしもべ仲間をただ
き始め、まだ酒飲みを仲間と一緒に食べたり飲んだりしているなら、そのしもべの囚人は思いがけない気がつかない時に帰ってきて、彼らの厳罰に称し、寄生者たちと同じ目に合わせるであろう。彼はそこで泣き叫んだり歯ぎしりするであろう。 자, 여기 지금 성경에 지금 45절에 보면은 지혜 있는 종이라는 예수님이 말씀했어요. 45節を見ますとですね、 그런 말 있죠? 지혜 있는 종. 45절에 忠実な資料深いしもべっていう言葉がありますよね。 지혜 있는 종. 知恵のあるしもべ。 그래서 우리 참에 거기다 써 지혜 있는 종의 비유예요. 知恵のあるしもべ。資料深いしもべ。 예, 지혜 있는 종의 비유예요. 이 종이라는 단어를 썼어요. このしもべという言葉を使いました。 종이라는 단어는 뭐예요? 우리 기독교인들은 예수님의 종이에요. この私たちキリスト教はですね、イエス様のしもべである。 그래서 우리가 예수님을 주님 그러는 거예요. ですから私たちがイエス様を主というわけであります。 그렇죠? 그 영어로는 마스터. 그래서 英語ではマストと言います。 주님. 主と言います。 근데 예수님이 거기 지금 보면요. 48절에 보면 そこを48節を見ますと 무슨 종이 또 있어요? 48절에 악한 종이라고 있어요. 悪いしもべ 그렇죠? であると言いますよね。 여기 지혜 있는 종, 그다음에 그 밑에다 또 知恵のあるしもべ、 악한 종. 이렇게. 悪いしもべ。 여기다가 악한 종. 같은 기독교인인데 同じクリスチャンでありますけれども、 예수님이 두 부류로 나누는 거예요. 2つの部類に分けているの 지혜 で、 있는 종과 知恵のある 악한 종이. しもべと悪いしもべ。 이 악한 종은 사탄의 자녀를 이야기하는 게 こ 아니에요. の悪いしもべっていうのはサタンの子らを言うわけではないですよ。 종은 종이에요. 다 기독교인들이에요. すべてしもべはしもべです。キリスト教のしもべであります。 이 악한 종도 예수님한테 주여 주여 해요. この悪いしもべもイエス様に主よ主よと言います。 그런데 예수님이 지금 이 재림 전에 しかしイエス様は再臨の前に 이 두 종류의 종들이 있는데 2つの部類のしもべがいますけれども、 지혜 있는 종과 악한 종이 있다. 知恵のあるしもべと悪いしもべがいるわけであります。 근데 거기에 나중에 51절에 그 유명한 말이 있죠. 51절에. 51節に夢の御言葉がありますね。 요거 한번 다시 읽어봐요. 요거 もう一度 51절에 お読みいたします。彼を厳罰に処し、寄生者たちと同じ目に合わせるであろう。彼はそこで泣き叫んで歯ぎしりをするであろう。 요 종은 7년 환란을 통과하는 このし 종이라는 もべは7年の患難を通過するしもべである。 그래서 이를 갈미 있으리라. それで歯ぎしりをすることになる。 그 바로 이제 여기 45절이지만 여기 바로 지내 41절 45節でありますけれども、41節、 40절과 41절을 봐. 40節と41節を見てみましょう。その時2人の者が畑にいると、1人は取り去られ、1人は取り残されるであろう。2人の女が臼を引いていると、1人は取り去られ、1人は残されるであろう。 들림 받는 사람과 들림 안 받는 사람을 引き 예수님이 上げられ 이야기하는 な 거예요. い人をイエス様が語っています。 그런데 그 말씀 하시면서 지금 이거 설명하는 거예요. その言葉を語りながらこれを説明なさるのであります。 들림 받는 사람은 지혜로운 자고 引き上げられる人は知恵のあるものであり、 들림 안 받는 기독교인은 악한 종인데 환란을 통과하기 때문에 눈물 뻑뻑 흘리고 이를 갈미 있으라는. 悪い人はその患難を通過する人であるんですけれども、泣き叫びながら歯ぎしりをするということであります。 근데 거기에
조건이 있어요. 어떤 사람이 악한 종이고 어떤 사람이 지혜 있는 まあ 종. そこに条件があります。どのような人が知恵のあるしもべで、どの人が悪いしもべであるのか。 뭐라 그랬어요? どのように語りましたか？ 착한 사람이냐 착하지 않냐 그게 아니에요. 良い人なのか、 자격이. 良い人じゃないかっていう、そういうことではありません。 자격이 뭐라고 써 있어요? 資格は 예수님 どういうふうに書いてありますか、イエス様が。 예? 선한 일 한 것 아니에요. 善を行うことではありません。 뭐라 그랬어요? 何と書いてありましたか？ 때를 따라서 그랬어요. 時によって、 영의 양식을 나눠주는 자. 霊の糧を分け与える人。 그러니까 귀에 있을 때마다 ですから機会があれば、 하나님의 말씀에 양식을 주는 사람, 神の 양식을 御 주는 言葉である糧を与える人であります。 그렇죠? そうですよね。 양식을 주는 사람. 糧を与える。 그러면 무슨 양식이요? そうしますと、どのような糧ですか？ 그냥 막연히 하나님의 말씀. 이건 너무나 추상적이에요. まあ、ただ神様の御言葉、これあまりにも抽象的であります。 여기 지금 보니까 아기를 낳아도 아기를 임신하고 또 이렇게 양육하고 이것을 다 해주는 사람이에요. これを見ますとですね、こう、身ごもり、それを食べ物を与える、そういう人であります。 그래서 아기가 자라나도록 それで子供が育って成長することであります。 어디까지 자라나요? 여기까지. 育てられ、どこまで成長するんですか？イエス様の新婦になるまで。 그렇기 때문에 そうですよね。 가정교회가 중요한 거예요. ですから家の教会が大切であります。 가정교회는 첫 400년 초대교회 때 교회가 다 가정교회들이었어요. まあ家の教会は最初の400年間みんな初代教会は家の教会でありました。 그 후에 건축하고 크게 만들어서 그게 다 부패해져 버린 거예요. 건물이 교회가 아니. その後にですね、建物を建ててみんな腐敗されていく。それは教会は建物ではないわけであります。 그래서 오늘날은 지금 전 세계가 초대교회로 돌아가자 그래요. ですから今は全世界が初代教会に戻ろうというわけであります。 그래서 지금 많은 이슬람 지역에 공산 지역에 ですから今イスラム 가정교회들이 地域、共産主義の地域、家の教会をみんなやっているわけであります。 근데 이 가정교회에 영의 양식이 반드시 있어야 되는 거예요. しかしその家の教会には霊の糧が必ず必要であります。 그렇죠? そうですよね。 그런 걸 하는 사람이 들림 받고 그렇지 않은 사람은 들림 못 このよう 받는다는 な 거예요. ことを行う人が引き上げられ、そういうことをしない人は引き上げられないのであります。 제 말씀 동의하세요? 私の話に同意しますか？ 예? 예. 어쩌다가 우리는 지금 이 들림 받느냐 안 받느냐는 이런 시대에 살고 있는 거예요. 私たちは今引き上げられるか引き上げられないかというそういう時代に生きているのであります。 야, 어쩌다가 なぜか 제 나이가 있잖아요. 私は年がありますよね。 나는 내가 살아있을 때 이런 일이 일어날 것 같은 느낌이 오는 거예요. 私は生きている間にこのようなことが起こるんじゃないかなとそういう思いがあります。 그러니까 나보다 젊은 사람들이요. 여러분들이 살아있을 때 이런 일이 일어난다고. 皆さん私より若いですから皆さんが生きている間にそのようなことが起きるかもしれません。 그래서 저는 주님 앞에 주님 제가 살아있을 때 이런 일이 일어나면 좋겠네요. ですから私はイエス様にイエス様私が生きている間にこのようなことが起きればいいですねと言います。 그래서 나도 장례식을 하지 않게. ですからそれで私は葬式をやらなくて済むように 예. 이런 나라 저런 나라를 지금 많이 다니면서요.
하나님의 백성들이 이것을 지금 기다리는 하나님의 백성들이 얼마나 많은지 몰라요. まあ私はいろんな国に行ってですね、このように神の国を主の待ち望む人がたくさんいます。 제가 이제 이 집회 끝나고 일주일 있다가 제가 중동으로 가요. 중동. 私はこのセミナーが終わりますと1週間後には中東の地域に行きます。 거기에서 저를 기다리고 있어요. そこで私を待ってています。 아랍 기독교인들이 アラブのクリスチャンたちであります。 다 가정교회 하는 사람들. 皆さんが家の教会やっている人たちであります。 요르단 기독교인, ヨルダンのクリスチャンたち、 시리아 기독교인, シリアのクリスチャンたち、 이란 기독교인, イランのクリスチャンたち、 이라크 기독교인, イラクのクリスチャンたち、 아프가니스탄 アフ 기독교인, ガニスタンのクリスチャンたち、 터키 기독교인. トルコのクリスチャンたち、 그 동네 사람들. そのような地域の人たち、 애굽의 기독교인, エジプトのクリスチャンたち、 팔레스타인 사람들. パレスタインのクリスチャンたち、 그 사람들 목이 빠져라고 기다려요 지금. その人たちは首を長くして待っています。 제가 1년에 한 3번 정도 가서 그분들과 교제를 해요. 私は1年に3回ぐらい彼らのために行って、交わりをしていま 그분들은 す。 직접 지금 전쟁 나고 있잖아요 그 동네. まあ彼らは今戦争の中にいますよね。 제가 지난 2개월 3개월 전에 거기 갔을 때 막 전쟁이 있을 때 私はその2、3ヶ月前にいた時にそこにも戦争が起きました。 이분들이 그 무슬림 속에서 핍박 속에서도 그냥 열심히 이 사람들은 주님의 말씀을 배우려고 하는데 왜? 열심히 전도하면서 들림 받으려고 彼 그렇게 らは 열심히 そのムスリムの中で熱心に御言葉を伝えますけれども、なぜならば彼らは引き上げるためで熱心に御言葉を伝えるのであります。 이제 우리가 때가 되면 설명했지만 많은 사람들이 들림 받지 않고 예수님의 신부들 중에 들림 받지 않고 환난 통과하는 분들이 있어요. まだやりますけれども、多くの人々が引き上げられないでこの観難を中華する人たちがいます。 그 순교자 그룹들이 있어요. まあ殉教者グループもそこにいます。 이제 그분들도 나중에 순교하고는 혼인잔치로 올라가요. まあ彼らは殉教され後でその神父の婚宴の場に行きます。 근데 이분들은 혼인잔치에 올라가도 더 높은 분들 같아요. まあ彼らは婚宴の場所でもですね、もっと高い地位に上がる人たちであると思います。 여기 우리 봤지? 여기도 순교자 그룹들이 있잖아요. まあそこにもですね、見たんですけど、殉教者のグループがいますよね。 그렇죠? そうですよね。 예수님의 12 제자들 바울 팀들 まあ 다 イエス様の 순교. 弟子たち、パウロもそうですよ。パウロのグループもね、 이런 분들은 훨씬 더 높은 위치에 있을 것 같아요. そのような方々はもっと高い地位にいると思います。 일본에도 순교자 그룹들이 있는 거예요. まあ日本の中にも殉教者グループがいます。 그래서 이제 지금 살고 있는 기독교인 중에서도 들림 받는 사람들은 있지만 今 또 生きている 순교자 그룹들도 クリスチャン 있는 の中で引き上げられる人もいれば、そのまだ殉教される人々もいるわけであります。 그래서 내가 이분들에게 이 아랍 사람들에게 순교자 그룹이 될래요? 들림 받을래요? 하고 한번 제가 자주 물어봐요. ですから私はアラブの人たちに、あなた方は引き上げる人になりますか、それとも殉教者になりますかということをたまに聞きます。 그러면 이분들이 기가 막혀요. 들림 받는 것보다 순교자 그룹 되겠다는 사람들이 여기에 100명 앉아 있으면 거의 100명 다가 그래요. まあ不思議にですね、彼らはですね、引き上げられるということより、まあ殉教したいという人が100人いたらほとんどの方が殉教したいという人であります。 그쪽 동네만이 아니에요. その地域だけではありません。 방글라데시 가도 그렇고 バングラデシュに行っても、 네팔에 가도 ネ 그렇고 パールに行っても、 몇 개월 전에 내가 중국 사람들 何ヶ月前に 중국 中国にも 사람들 行きましたけど、 이 사람들도요 들림 받는 것보다 우리는 다 순교하겠다는 사람이 거의 90% 이상이에요. まあ彼らもですね、まあ引き上げられるより殉教者になりたいという人がもう 90% くらいの人がそう考えています。 내가 한국에 와가지고 우리 교인들에게 순교자 될래요? 들림 받을래요? 물어보면은 우리 교회는 어떨까요? まあ私が韓国に
来て、私の教会の信徒の方々に、あなた方は引き上げられる人になりたいですか、殉教される人になりたいですかと聞いたらどうなりますか？ 감사한 거는 그래도 우리 교회는 한 절반 정도가 갈라져. 들림 절반 순교예요. まあ感謝なことは、半分は引き上げられ、半分は殉教者になりたいという人がいます。 굉장히 성적이 좋은 거예요. まあそれは成績優秀であります。 딴 교회 가서 한번 물어보세요. まあ他の教会に行って聞いてみてください。 딴 교회 가서 이런 거 물어보면 큰 신뢰가 돼, 신뢰. まあ他の教会にこのようなことを聞くと、もう本当に失礼なことになります。 여기 앉아있는 우리 일본 형제자매들이요. 여러분들은 어떡할래? ここにいらっしゃる日本の皆さん、兄弟姉妹たちはどうしますか？ 어느 그룹에 속할래? どのグループに属したいと思いますか？ 안 물어보면 대답 안 해요? 여기. まあ答えないですよね。 이런 지금 제3세계 이런 나라 사람들은 정말 예수님을 사랑하기 때문에 이렇게 가르치면은요, 앉아있다가 일어나가지고 책상에 막 일어서요. 서서 막 춤을 춰요. 우린 순교자 된다고. まあ第三世界の人たちはですね、もう本当に喜びを持ってですね、もう立っていって机の上になって踊り始めます。自分たちは殉教者になりたい。 올라서요. 올라서 춤을 춰요. 우리 순교자 それで 된다고. みんな踊り始めます。 겁나는 사람들이에요. もう本当に怖い人で恐ろしい人たちであります。 내가 봐도 깜짝깜짝 놀래. 私が見ても驚きです。 목숨 바친 사람들. 本当に命をかけている 그 人たちです。 성령님이 그렇게 만드셨어요. そして聖霊様がそのように導いてください。 이제 우리 일본 팀들 이제 그런 사람들 만들 거예요. 주님이 이제. まあ日本の皆さん、イエス様が日本の皆さんにもそのように、作ってくださるのでもと思います。 일본 팀들은 황제를 위해서 가미가지 한 사람들이야. まあ日本の民族というのは天皇のために神下者になった人たちであります。 그렇죠? そうですよね。 예수님을 위해서도 가미가지 왜 못해? イエス様のためにそのようにすればいいと思います。 그런 사람들이. その 그래서 ような民 우리가 族です。 이제 분명히 할 거예요. 자, 오늘은 시간이 많이 가서 이 제목을 가지고 제가 내일 계속 할 거예요. まあ今日は時間が過ぎましたけれども、明日またこの内容を持ってまだ続けてやります。 그래서 우리가 지금 봤지만 들림 받는 사람은 이 말씀으로 훈련돼 가지고 이것을 잘 나눠주는 사람이에요. 御言葉で訓練され、それを分かち合う人たちであります。 우리 다 그런 사람 될 거예요. 私たちみんなそのようなことになると思います。 아멘. アメン。 예. 우리 기도로 お祈りい 끝냅시다. たしましょう。イエス様、まだ今日3日目引き続き、主が本当に、恵み与えてくださり、素晴らしい神の御言葉を悟らせてくださることを感謝します。私たちがこれを学んで、自分だけのものの、自分だけのためではなく、本当にこの終わりの時に、多くの人々が救われ、またそれを育て、神様のイエス様の進歩となれるように、私たちが御言葉を伝えていくものとなさせてください。一人一人主が用いてくださりますように、また今日疲れた体も癒してくださいますように感謝して、主イエスキリストの皆によってお祈りします。アメン。 아멘.